เห็นยัง เขื่อน อันนี้เป็นเขื่อนเลยอะ ดูดิ เห็นยัง เห็นยัง ถึงแล้ว ทางขึ้นเขื่อนเนี่ย လဵဝ်ၵေႃႈ ႁဝ်းၵေႃႈမႃးထိုင်ယဝ်ႉၼႆၶႃႈၼေႃႈ။ လႄႈၵေႃႈ မႃးၸွတ်ႇရူတ်ႉၵၼ်ၼႆၶႃႈၼေႃႈ။ ဢၼ်ၼႆႉၵေႃႈ တေပဵၼ်ၶိူင်ႈ ထိုင်ယဝ်ႉ။ လဵဝ်ႁဝ်းၵေႃႈတေဢွၼ်ၵႂႃႇပႆတူၺ်းၸွမ်းႁိမ်းၼၼ်ႉၶႃႈၼေႃႈ။ တႄႇဝႃႈၶဝ်ဝႃႈမီးႁႂ်ႈၼင်ႈႁိူဝ်း ၼင်ႈႁိူဝ်းၵေႃႈလႆႈၼႆၶႃႈဝႃႈၼေႃႈ။ ၼင်ႈႁိူဝ်းၵႂႃႇ ၶဝ်ၵႂႃႇတူၺ်းတၢင်းၼႂ်းၼႃႇၼေႃႈ။ တၢင်းၼႂ်းမၼ်း ใช่ไหม เขาให้ไปนั่งชมวิวอย่างเดียวใช่ไหม ၼင်ႈႁိူဝ်းၶဝ်ၵႂႃႇတူၺ်းတၢင်းၼႂ်း ႁွပ်ႈၸွမ်းၸိူဝ်း ၸွမ်းၸိူဝ်း ต้นเขื่อนเลย ဢူၺ်း ၸွမ်းၸိူဝ်းလွႆၼႆႉၼႃႇ เพราะว่าน้ำเนี่ยมันเป็นเขื่อนที่เขากั้นไว้ เขา ဢဝ် เดี๋ยวว่า လွႆသွင်သၢမ်လုၵ်ႈယႂ်ႇယႂ်ႇၼၼ်ႉၼေႃႈ ၶဝ်ၵေႃႈမႃးဢဝ်ၼမ်ႉသႂ်ႇဢၼ်ၼၼ်ႉၼႃႇ မၼ်းတဵမ်ဝႆႉၼႃႇ ၵေႃႈလႄႈပဵၼ်ၶိူၼ်ႇၵဵပ်းၼမ်ႉၼႆၶႃႈၼေႃႈ။ ပေႃးဝႃႈ ၼႃးႁႅင်ႈၼႆႉၼေႃႈ မိူဝ်ႈၼႃးႁႅင်ႈမၼ်းမီးၼမ်ႉ ၶဝ်ၵေႃႈတေဢဝ် တေၽုၺ်ႇၼမ်ႉၼႂ်းၶိူၼ်ႇၼႆႉၶႃႈၼေႃႈ လူင်းၸႂ်ႉၼႆႉၼေႃႈ ပဵၼ်ၶိူၼ်ႇၵဵပ်းၼမ်ႉၼႆၶႃႈ။ ဢဝ် ထၢင်ႇလူင်ၼႆႉဢေႃႈ ဢဝ် လၢတ်ႈ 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 ႁႂ်ႈပေႃး တၼ်းတူၺ်းတၢင်း ဢဝ်ၶႃႈ တွၼ်ႈၼႆႉတေဢွၼ် ၵေႃႈၶဝ်ၵႂႃႇတူၺ်းၵၼ်ၶႃႈၼေႃႈ ပႆလဵၼ်ႈၼမ်ၵၼ်ၶႃႈ။ ၼႆႉၶႃႈၼေႃႈ ဢၼ်ၼႆႉၵေႃႈတၢင်း လဵဝ်ႁဝ်းတေပႆၵႂႃႇတူၺ်းတၢင်းၼၼ်ႉၶႃႈ။ ၵေႃႈတေမီးၶွင်ၶၢႆၼႃႇၶႃႈၼေႃႈ တၢင်းၼႆႉ။ ဢၼ်ၼၼ်ႉၼေႃႈ ၵေႃႈ ထႅဝ်ၼႆႉၵေႃႈတေမီး လၢၼ်ႉၵႃႇၾႄးၼႆႉၶႃႈၼေႃႈ ၼမ်ႉပၼ်ႇ ပေႃးဝႃႈၶႂ်ႈၶီႇႁိူဝ်းၼႆႉၶႃႈၼေႃႈ ၵႃႈၼႆႉၵေႃႈတေပဵၼ် တီႈသိုဝ်ႉတူဝ်ႁိူဝ်းၼႆႉၶႃႈၼေႃႈ။ လႄႈၵေႃႈတေၶႂ်ႈၵႂႃႇလႄႇ မၼ်းတေမီး ၸူမ်းလူမ်းၼႆႉၶႃႈၼေႃႈ။ ၸူမ်းလူမ်းၼႆႉ မၼ်းၸင်ႇဝႃႈၼမ်ႉ ၼမ်ႉမၼ်းႁႅင်ႈ။ ต้องมา เจ็ดคน ราคาเหมาอะ 1,500 ถ้ามีแปดคนก็คิดคนละ 200 แต่เรามีแค่สองคนเอง မီးၼမ်ႉတူၵ်း เขาช่องลมเนี่ย ที่มันเป็นเนี่ย ตอนน้ำแห้งเนี่ย เขาช่องลมจะกลายเป็นแบบนี้ จะเหมือน สี่ที่ 350 แล้วเท่าไหร่ ถ้าไปที ไปส่วนตัว 1,500 บาทค่ะ ออกได้เลยค่ะ ถ้าไปรวมประมาณ 8-9 คน คนละ 200 ค่ะ ถ้าเหมา 1,500 เหรอ ဢေႃႈ ပေႃးဝႃႈၶႂ်ႈၼင်ႈလိူဝ်ၼႆၵေႃႈ ၼိုင်ႈၵေႃႉတူၵ်း 200 ၼႆၶႃႈၼေႃႈ။ တႄႇဝႃႈတွင်ႈမႃးမွၵ်ႈၵဝ်ႈ ဢေႃႈ ပႅတ်ႇၵေႃႉၼႆၶႃႈၼေႃႈ တူၵ်းၼိုင်ႈၵေႃႉ 200 ၼႆၶႃႈ။ တႄႇဝႃႈပေႃးဝႃႈထိုင်ၵဝ်ႈၵေႃႉ ႁဝ်းမႃးသွင်ၵေႃႉ ႁိုဝ်ဝႃႈႁႃႈၵေႃႉ ၸိူဝ်းၼႆႉ ႁဝ်းၵေႃႈလူဝ်ႇလႆႈၸၢႆႇ ၽၼ်ထဝ်ႈလႂ်ၼႃႇ 1,500 ၼႆၶႃႈၼေႃႈ 1,500 ၼႆၶႃႈ။ ဢေႃႈၶႃႈ တႄႇဝႃႈမိူဝ်ႈၼႆႉမႃးသွင်ၵေႃႉၵူၺ်းၼႆၶႃႈၼေႃႈ ၵေႃႈတူၺ်းၵွၼ်ႇ ႁဝ်းၵေႃႈဢဝ်ပိူဝ်းထူဝ်းႁဝ်းဝႆႉပၼ်ၶဝ်ၼႆၶႃႈၼေႃႈ။ ပေႃးဝႃႈမီးၵူၼ်းမႃးၼင်ႈႁိူဝ်း ယဝ်ႉၵေႃႈၵူၼ်းၼႂ်းၼၼ်ႉတဵမ်ၼႆ ၶဝ်ၵေႃႈတေထူဝ်းႁွင်ႉႁဝ်းၶႃႈဝႃႈၼေႃႈ။ ႁဝ်းၵေႃႈတေဢွၼ်တႆးၵေႃႉၶဝ်မႃးပႆတူၺ်းၶိူၼ်ႇၵွၼ်ႇၼႆၶႃႈၼေႃႈ တူၺ်းလွႆတူၺ်းၼမ်ႉၶႃႈၼေႃႈ။ ပေႃးဝႃႈၸူၵ်ႈလီၵေႃႈတေလႆႈၼင်ႈႁိူဝ်းၼႆၶႃႈၼေႃႈ။ မၼ်းၵေႃႈတေလႆႈသၢၵ်ႈသႃႇဢိတ်းၼႃႇၼေႃႈ ပေႃးဝႃႈၵႂႃႇၼင်ႈၸွမ်းပိူၼ်ႈ ပေႃးဝႃႈႁဝ်းမႃးၵူၼ်းၼမ်ၵေႃႈသၢၵ်ႈသႃႇၵႃႈႁိူဝ်းႁဝ်းၼေႃႈ။ တႄႇဝႃႈမႃးသွင်ၵေႃႉၼႆႉတႄႉ မၼ်းၵေႃႈတေၵႃႈဢိတ်းၼိုင်ႈၼႆၶႃႈၼေႃႈ 1,500 ငူပ်ႉႁဝ်းၵေႃႈၼွႆႉဢိတ်းၼႆၶႃႈၼေႃႈ။ ၵေႃႈၸူင်ႈၼႆႉပရယၢတ်ႇၼွႆႉၼႆၶႃႈၼေႃႈ ၵေႃႈၼၼ်ႉလႄႈ ဢမ်ႇလႆႈၵႂႃႇၶႃႈ။ ၶဝ်ဢဝ်ၼႅဝ်းၶဝ် นี่ เห็นไหม วิวสวยมาก สวยมากเลยนะ ไป เดี๋ยวเขาจะไป ยาวเลยเนาะ ดู ตั้งแต่กว่าถึงดังอุ่นเนี่ย ดู ยาวแฮงหน่อยค่ะเนาะ กว่า เพราะว่านั่งเฮือเนี่ยเขาว่า อ่อนกว่าแหล่ในหมอก 2 ชั่วโมงเขาว่าเนาะ นี่ ตอนเหลียวก็ตุ้ยกว่าตุ้ย กว่าหันน้ำตกด้วยเนี่ยเนาะ น้ำไปแห้งเลยค่ะว่า เพราะว่าน้ำแห้งเนี่ยก็มันก็ติเป็นแทงเมี่ยวนั่นน่ะเนาะ เหมือนจะว่าเป็นเขาเนี่ยก็มี ယိူဝ်ႈၶဵဝ်လူင်းၵႂႃႇ မိူဝ်ႈၵႆႈၼၼ်ႉၼေႃႈ တီႈၶဝ်မီးဝႆႉႁၢင်ႈၼၼ်ႉၼေႃႈ တီႈၶဝ်ပႄႇဝႆႉ မၼ်းပဵၼ်ႁၢင်ႈၼၼ်ႉၼေႃႈ။ တွၼ်ႈလဵဝ်ၵေႃႈ ပေႃးဝႃႈၶီႇႁိူဝ်းၵႂႃႇၵေႃႈ တေလႆႈႁၼ်ၼမ်ႉတူၵ်း ပေႃးဝႃႈလိူၼ်မိထုၼႃႇၼေႃႈ မေႇသႃႇၼႆႉၼေႃႈ လိူၼ် 5 လိူၼ် 6 ၼႆႉၼေႃႈ ဢၼ်ၼၼ်ႉၵေႃႈ ၼမ်ႉမၼ်းတေႁႅင်ႈၼႆဝႃႇ ပေႃးဝႃႈၶႂ်ႈမႃးလႄႇ ပေႃးဝႃႈၶႂ်ႈမႃးလႄႇ ၶႂ်ႈႁၼ်မိူၼ်ဝႃႈလွႆ ယဝ်ႉၵေႃႈပဵၼ်ယိူဝ်ႈၶဵဝ်ၶဵဝ်ဝႆႉၼႃႇ မၼ်းၵေႃႈတေမီးၼမ်ႉတူၵ်းၼေႃႈ။ ပေႃးမႃးလိူၼ် 5 လိူၼ် 6 ၼႆႉၵေႃႈ တေၺႃးၸိူင်ႉၼၼ် ပေႃးမႃးၶိင်ႇၼႆႉၵေႃႈ တေၺႃးၼမ်ႉတူၵ်းၶႃႈ။ ถ่ายรูปนี่สวยมากเลยนะ สวย มองอย่างกับไม่เคยเห็นคนเลย สวยมากเลย นี่ เขาก็มาแหล่กัน。 มีคนมาแหล่ ก็มีคนมาแหล่ค่ะเนาะ แต่ว่ามันก็เจ้าค่ะ อยู่กับผู้ค่ะเนาะ แต่ว่ามันก็มีคนนำ เขาก็มาถ่ายรูปกัน。 นี่ค่ะ อันนี้ก็เป็นเรียกว่าอะไร จะเรียกว่าอะไร สันเขื่อน มันก็เป็นเหมือนเนาะ ไม่ใช่ มันจะเป็นเหมือนจังหวะที่เขาปิดน้ำค่ะเนาะ กั้นน้ำ เออ ที่เขากั้นน้ำ แล้วก็มันก็เป็นเส้นทางเส้นนี้ ก็ให้คนมาแหล่มาตวยเนี่ย มาตวยทางไหน มาตวยทางไหน ตรงนี้ก็จะเป็น ไอ้บ้านเรือนธรรมดาเลย ได้ เห็นไหม เห็นไหม อันนี้ก็จะเป็นเฮือนกวนค่ะเนาะ หันมาใกล้เฮาคืนมาจนแน่เนาะ เดี๋ยวก็ โอ้ย สูงมากเลยอะ เห็นไหม ไอ้อันนู้นที่น้ำไหลออกนู้นเห็นนะ เขาปล่อยน้ำออก เนี่ยค่ะเนาะ เอาไปใช้ภาคเกษตร อันนั้นเขาก็ ภาคครัวเรือน ปล่อยน้ำลงอะ เหมือนจังหวะ อันนี้ก็จะเป็นเส้นทาง เป็นฮ่องเนี่ย ฮ่องน้ำอะเนาะ แต่ว่าตรงนี้ก็จะเป็นเนี่ย อันนี้ก็จะเป็นเขื่อนน้ำค่ะเนาะ เก็บน้ำไว้ ยาว ที่เขาเก็บน้ำไว้เพราะเป็น เป็นสิบสิบกิโลอะ ภูเขาเป็นสิบสิบลูกอะ เขาก็จะเก็บน้ำไว้ตรงไหนให้มันเต็มๆค่ะเนาะ เพราะขิงแห้งมาก ขิงแห้งมาก เพราะว่ามีน้ำ น้ำมีจ้า เขาก็จะปล่อยกันไป ลงว่าอะไรใจตั้งปีเนี่ยเนาะ โอเค มากันนะคะ เขาจะไปกันคุย เขาก็จะให้มาแหล่เล่นเนี่ย ก็มาถ่ายรูปเนี่ยเนาะ ทำดีนะ ขอถ่ายรูปก่อน ถ่ายรูปก่อน เนี่ย มาก ข้างหนึ่งเป็นน้ำ อีกข้างหนึ่งเป็น อุ้ย ถ้าสมมุติว่านะ น้ำมันแบบเขาปล่อยให้ไหลหมดๆลงกว่านี่เนาะ เธอว่าท่วมไหม ท่วม เขื่อนแตก มันกลัวเขื่อนแตกนะ เห็นไหมที่เขาบอกเขื่อนแตกอะ เห็นเคยได้ยินไหม ที่บอกว่าเขื่อนแตกนี่เนาะ เพราะว่าตังในหั้นเป็นตัวนี้ต่ำ อ๋อ แต้มลงไป แล้วก็จะเป็นเฮือนคน เห็นตัวตังในหั้นตัวดูน้ำสูงถึงขนาดไง เพราะว่ามันแตกไปเลย โอ้ย ไหลเลยแบบท่วมเลยนะ เอ้า ห้ามเข้า กันในเขาก็เต็มขันเขาอย่างนี้นะ ห้ามเข้านะค่ะ เดี๋ยวแต่ๆเนี่ยเนาะ ยาว ยาวกว่าถึงดังอุ่นน่ะเนาะ เนี่ย ถึงดังอุ่น แต่ว่าเขาปันเขาเนี่ยค่ะเนาะ เขาก็เต็มมาปันให้ถ่ายรูป ให้ถ่ายรูปจอมต้นไม้เนี่ยค่ะเนาะ ค่ะ กันนายกล้วยนี่ค่ะเนาะ นี่ค่ะเนาะ นั่นก็จะเป็น เฮ้อ อันเมื่อไกล เขาว่าให้ขี่กันมาเนาะ เขากึ๊ดไว้กันนั่นค่ะเนาะ แล้วเขาก็เตะอ่อนเลย เขาก็จบจนนั่นตั้งในอุ่นจนนั่นก็เตะเห็นน้ำหลายๆนี่ค่ะเนาะ อันนี้ก็บรรยากาศในร้านกาแฟเหมือนกันเนาะ สั่งกาแฟกินก่อนนะคะ เดี๋ยวเราจะพาไปดูหลังร้านกาแฟเนาะ มันจะมีวิวสวยมากเลย กินก่อน ชาร์จแบตไว้ยัง ครึ่งโมง เฮ้ย ไปดูข้างหลังร้าน นี่ก็จะเป็นหลังร้าน ก็ฟรีทั้งหมดนะ ว้าว เนี่ย เห็นไหม นี่ อันนี้ก็จะเป็นท่าเรือเหมือนกันเนาะ เนี่ย ပေႃးတေၶီႇႁိူဝ်းၼႆၶႃႈၼေႃႈ ၼႆႉၶႃႈ ၼႆႉ ထႃႈလိူဝ်ၵေႃႈမႃးၶိုၼ်ႈႁိူဝ်းၵၼ်လႆႈၶႃႈ။ ဢၼ်ၼၼ်ႉၵေႃႈၼေႃႈ ႁိူဝ်းၶဝ်ၵေႃႈတေဢွၼ်ၵႂႃႇတၢင်းဢူၼ်ႈ ၵေႃႈတေမီးၼမ်ႉထႅင်ႈၼႃႇၶႃႈၼေႃႈ ဝၢင်းၼႃႇၶႃႈၼေႃႈ။ မိူဝ်ႈၵႆႈဢၼ်ႁဝ်းပႆၼၼ်ႉၶႃႈၼေႃႈ ၵႃႈၼၼ်ႉၼႆႉၶႃႈၼေႃႈ ႁဝ်းပႆၵႂႃႇလႄႈ တႄႇဝႃႈ ပေႃးဝႃႈႁဝ်းၶီႇလေႃႉ ဢေႃႈ ၶီႇလေႃႉ ၶီႇလူတ်ႉဢႃႉၼေႃႈ ၶီႇလူတ်ႉဢၼ် ၶျဝ်ႈလူတ်ႉၶဝ်ၼႆႉၶႃႈၼေႃႈ ၼၼ်ႉၶႃႈၼေႃႈ ပႆ ပေႃးဝႃႈၶျဝ်ႈလူတ်ႉၼႆႉ ၶီႇလူတ်ႉၶႃႈ ပေႃးႁွတ်ႈထိုင်တၢင်းၶဝ်ၼႆႉလႆႈၼႆၶႃႈၼေႃႈ။ တႄႇဝႃႈ ပေႃးဢဝ်ပႆၵႂႃႇၼႆ ၶဝ်ႁႂ်ႈထိုင်ပွတ်းၵူၺ်းၼႆၶႃႈၼေႃႈ။ ၶႃႈ ၼေႃႈ ယူႇလၢၼ်ႉၵႃႇၾႄႇၶႃႈ เริ่มร้อนแล้วนะ မိူဝ်ႈၸဝ်ႉၼႆႉ ၵတ်းယဵၼ်လီယူႇၼႆႉၼေႃႈ တေႃႈလဵဝ်တႄႉ เริ่มร้อนแล้ว ၶႃႈ။